దగ్గు, జలుబు, గొంతు నొప్పి, కఫము. దగ్గు, జలుబు, గొంతు నొప్పి, కఫం తగ్గాలంటే మనం ఏం చేయాలో ఇప్పుడు మనం తెలుసుకుందాం. 2 ఎల్లుళ్ళు తీసుకొని, 3 మిరియాలు తీసుకొని, ఒక తమలపాకు తీసుకొని, ఆ తమలపాకును శుభ్రంగా క్లీన్ చేసి, మరి ఎల్లుళ్ళు 2, మిరియాలు 3, తమలపాకులు వేసి మడిసి నోట్లో పెట్టి సప్పరించినట్లయితే దగ్గు తగ్గుతుంది, జలుబు తగ్గుతుంది, తెమడ తగ్గిద్ది, మరి గొంతు నొప్పి కూడా రాకుండా ఉంటుంది. థ్యాంక్ యూ. ప్లీజ్ సబ్స్క్రైబ్ అండ్ లైక్. థ్యాంక్ యూ.